హరే కృష్ణ. ప్రతి ఒక్క భక్తుడికి పేరు పేరున మీ అందరి పదాలకి నా శిరసాభివందనాలు. ప్రతి ఒక్కరు దయచేసి నన్ను పెద్ద మనసు ఆశీర్వదించండి. సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈరోజు నా గురువు గారైన హిజ్ హోలీనెస్ జయపతాక్ మహారాజుల వారు మరియు నా పరమ గురువు అయిన హిజ్ డివైన్ గ్రేస్ అభయచరణ భక్తి వేదాంత స్వామి శ్రీ ప్రభుపాదుల వారు నా చేత ఎంత మేరాన్ని పలికిస్తారో నేను అంత మేరాన్ని పలుకుతాను. ఓం అజ్ఞానతిమిరంధస్య జ్ఞానాంజన శలాఖ్య చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్యమనోభీష్టం స్థాపితం येन భూతలే స్వయం రూపః కదా మహ్యం దదాతి సుపదాంతికం. हे कृष्ण करुणा सिंधु दीन बंधु जगतपते गोपेश गोपिका कांत राधा कांत नमस्ते. सप्त कांचन गौरंगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिय. वंशाकल्पतरुभ्यश्च कृपा सिंधुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमः ओम विष्णुपादाय कृष्ण पृष्ठाभूतले श्रीमते जयपताक स्वामी नित्य नामनी नमो आचार्य पादाय निताय कपदायिने गौरकथा दामोदाय गुरुग्रामतारिणे. नमः ओम विष्णुपादाय कृष्ण पृष्ठाभूतले श्रीमते भक्ति वेदांत स्वामी नित्य नामनी नमस्ते सरस्वती देवी गौरवाणी प्रचारिणी निर्विशेष शून्यवादी पाश्चात्य देशतारिणी. श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवास आदि गौर भक्त वृंदा. हरे कृष्ण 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 हरे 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 राम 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 हरे. కీర్తన అయిపోయింది కదా? ఓం నమో భగవతే వాసుదేవాయ అయిపోయింది ప్రభుజీ. ఓకే, ఇది రాధామాధవ అయిపోయింది ప్రభుజీ. కృష్ణ అందరికి. సో 3వ స్కందం 19వ అధ్యాయం 9వ శ్లోకం. పదా సంవ్యేన తాం సాధో భగవాన్ యజ్ఞసూకరః లీలయా మిషతః శాత్రోః ప్రహ్లాద్ హాసం. Translation: O saintly Vidura, while his enemy looked on the Lord in his boar form, the enjoyer of all the sacrificial offerings playfully knocked down the mace with his left foot, even as it came upon him with the force of a tempest. సో ఇదంతా ఒక సినిమాలో చూపించినట్టుగా మనకి శ్రీమద్ భాగవతంలోని కళ్ళకు కట్టినట్టుగా యుద్ధాన్ని చూపిస్తున్నారు. ఏ రకంగా ఇది ఇతని చేతి నుంచి, భగవంతుని చేతి నుంచి గద జారిపోయినాక ఇది చూసి హిరణ్యాక్షుడు యుద్ధ నీతిని అతను గౌరవిస్తూ అతను భగవంతుని మీద ప్రహారం చెయ్యలేదు. అది భగవంతుడికి నచ్చింది, కానీ అట్ ది సేమ్ టైం భగవంతుడు సమయం వృధా చేయదలుచుకోలేదు. ఎందుకంటే దేవీ దేవతలందరూ కూడా బ్రహ్మ మొదలుకొని వారు ప్రార్థించారు, మీరు ఇంకా సమయాన్ని వృధా చేయొద్దండి, ఈ హిరణ్యాక్షుణ్ణి సంహరించేయండి అని చెప్పారు. కాబట్టి భగవంతుడు సమయం వృధా చేయకుండా వెంటనే తన సుదర్శన చక్రాన్ని ఆవహించారు. సో ఆ సుదర్శన చక్రాన్ని చూసిన తర్వాత హిరణ్యాక్షుడికి ఇంకా కూడా కోపం రగిలింది. ఎందుకు అని అంటే దేవతలంటే ఇది భగవంతుడు దేవతల్ని ప్రొటెక్ట్ చేస్తారని తెలుసు. అండ్ అట్ ది సేమ్ టైం వీరు రాక్షసులకి ఏంటి అని అంటే దేవీ దేవతల్ని ప్రొటెక్ట్ చేసేవారనంటే ఇంకా ఎక్కువ అసూయ, ఇంకా ఎక్కువ కోపం. కాబట్టి అతను వెంటనే తన గదని విసిరారు. ఆ విసిరిన ఆ గద ఎంత వాయువేగంతో వస్తుంది అని అంటే దాన్ని తప్పించుకోవడం చాలా కష్టం. కానీ భగవంతుడు దాన్ని చాలా చాలా సునాయాసంగా తన ఎడంకాలతో దాన్ని కిందకి అణిచేశారు. సో ఇక్కడ భగవంతుణ్ణి ఇంకొక రకంగా కూడా ఇది సంబోధించారు. అన్ని యజ్ఞాలకి అన్నిటికీ కూడా అతనే భోక్త అని చెప్పని. భగవద్గీతలోని కూడా ఇదే చెప్తారు, భోక్తారాం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం. సో ఈ రకంగా భగవంతుడు అన్ని యజ్ఞాలకి యాగాలకి అన్నిటికీ కూడా ఫైనల్ భోక్త ఎవరు? మనం భగవంతుడికి కానీ ఇతర దేవీ దేవతలకి కానీ ఎవరికి నమస్కారం పెట్టినా, ఎవరికి ఏది అర్పించినా అన్నిటికీ కూడా ఫైనల్ గా చేరుకునేది ఇతనికే. కాబట్టి కొంతమంది అడుగుతూ ఉంటారు, మేము మామూలుగా నైవేద్యం అని అంటే ఓం భూర్భువస్సుః అని చెప్పని మేము గాయత్రి మంత్రం చెప్పుకుంటాము. ఇప్పుడు అమ్మవారి ఇది కదా, ఇప్పుడు అమ్మవారికి నైవేద్యం పెట్టడం కరెక్ట్ కదా, అమ్మవారికి పెట్టి దాని తర్వాత భగవంతుడికి కూడా పెడతానంటే కుదరదు. అమ్మవారికి ఒకసారి పెట్టిన తర్వాత అది భగవంతుడికి పెట్టేదానికి కుదరదు. ముందు అది కేవలం కృష్ణుడికే పెట్టాలి.
కృష్ణుడికి పెట్టిన తర్వాత ఇంకెవరికైనా పెట్టుకోవచ్చు. ప్రూఫ్ కావాలి అని అంటే పూరికి వెళ్ళండి. పూరిలోని ఫస్ట్ జగన్నాథ స్వామికి నైవేద్యం పెడతారు. జగన్నాథ స్వామికి నైవేద్యం పెట్టిన తర్వాత పెట్టక ముందు దాకా అది భోగం. సో అది వారికి కనీసం వాసన రూపంలోని కూడా అక్కడ పూజారులకి వారికి తగలకూడదు అనే ఉద్దేశంతో వారు ఏం చేస్తారు అని అంటే ముక్కుకి సైతం వారు గుడ్డను కట్టుకొని మరి ఆ భోగాన్ని పట్టుకెళ్తారు భగవంతుడి దగ్గర, జగన్నాథ స్వామి దగ్గరికి. జగన్నాథ స్వామి, బలభద్ర స్వామి, సుభద్రాదేవికి ముందు ఆ భోగాన్ని నైవేద్యం పెడతారు. అప్పుడు అది ప్రసాదం అవుతుంది. ఆ రకంగా నైవేద్యం పెట్టిన ప్రసాదాన్ని దాని తర్వాత గుడి ప్రాంగణంలోనే వేరే ఇంకొక గుడి ఉన్నది అమ్మవారిది, విమలాదేవి అని. సో ఆ విమలాదేవి అని అంటే ఇంకెవరో కాదు, పార్వతీదేవి. సో ఆ అమ్మవారికి అది నైవేద్యం పెడతారు ఆ ప్రసాదాన్ని తీసుకెళ్ళి. సో అప్పుడు అది మహాప్రసాదం అవుతుంది. అది ఆ రకంగా నైవేద్యం పెట్టిన మహాప్రసాదాన్ని మిగతా ప్రసాదం దాంట్లోని మిగతా భోగం వాటిలోని కలిపేసరికి మొత్తం అంతా ప్రసాదంగా మారిపోతుంది. ఆ రకంగా మారిన ప్రసాదాన్ని అప్పుడు అందరికీ వితరణ చేస్తారు ఆనంద బజార్లోని. సో ఎన్నడూ కూడా ఆ ప్రసాదం అనేది తక్కువే అవ్వదు. ఎంతమంది భక్తులు వచ్చినా సరే కూడా అందరికీ సరిపోతుంది. అది కొద్ది కొన్నైనా సరిపోతుంది, కానీ అందరికీ సరిపోతుంది. సో ఈ రకంగా భగవంతుడికి నైవేద్యం పెట్టిన తర్వాతే అందరికీ ఇస్తారు. ఎందుకు భగవంతుడికే ముందు నైవేద్యం పెట్టాలి, కృష్ణుడికే ముందు ఎందుకు పెట్టాలి అని అంటే అది రూల్, అది చట్టం. అది భక్తారాం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి రక్షితి. ఇది తెలిసి శాంతి చేకూరుతుంది. ఇది తెలియకుండా ఉండే వారికి ఎవరికి కూడా ప్రశాంతత అనేది, మానసిక శాంతి అనేది వారికి లభించదు. సో వారికి తెలుసుకోవాల్సింది ఏంటి అని అంటే కృష్ణుడే అన్ని యజ్ఞాలకి, యాగాలకి, అన్నిటికీ అధిపతి. ఏ యజ్ఞం, ఏ యాగం, ఏ దేవతకి మీరు కొలిచే దానికోసం మీరు చేసినా సరే కూడా అది ఫైనల్లీ చేరుకునేది అది కృష్ణుడికే. వారందరూ కూడా కృష్ణుడికే అర్పిస్తారు. అండ్ వాళ్ళకి ఎంబరాసింగ్ గా కూడా అనిపిస్తుంది, వీరు నాకెందుకు చేస్తున్నారు అని. ఇప్పుడు మీ ఇంట్లోని మీ ఫ్యామిలీ హెడ్ మీ తండ్రి ఉన్నారు. మీ తండ్రి ఉంటుండగా మిమ్మల్ని అందరూ వచ్చి మీ సజెషన్ అడగడం, మీకేదైనా సమర్పించుకోవడం అలా చేస్తే తండ్రి ముందు కొద్దిగా సిగ్గుగా అనిపిస్తుంది. తండ్రిని పెట్టుకొని తండ్రి దగ్గరికి అందరూ ఇవ్వాల్సింది పోయి నా దగ్గరికి ఇస్తున్నారేంటి అన్నట్టుగా. కాబట్టి ఎప్పటికైనా కృష్ణుడే దేవాది దేవుడు, అతనే అన్ని యజ్ఞాలకి, యాగాలకి, అన్నిటికీ కూడా అధిపతి. ఆ విషయాన్ని తెలుసుకున్నవారు తెలివైన వారు, ఆ తెలుసుకోలేని వారు అజ్ఞానులు. సో ఇక్కడ భగవంతుణ్ణి యజ్ఞాలు, యాగాలకి, అన్నిటికీ కూడా అధిపతిగా సంబోధిస్తున్నారు. అండ్ అట్ ది సేమ్ టైం హిరణ్యాక్షుడు ఈ లోకంలోని ఒక రాక్షస జన్మ తీసుకున్న దానివల్ల అతని జ్ఞానం అంతా కూడా మాయాదేవి అపహరించుకుపోయింది. దానివల్ల అతనికి అజ్ఞానం అనేది ఆయనకి ఆవహించింది అనేది కూడా తెలుస్తోంది. 10వ శ్లోకం. ఆహచాయుధమాధత్స్వ ఘటస్వత్వం జగీష్యసి ఇత్యుక్తః సత తదా భూయా స్థడాయన్వన్ యద్భుదృశ్యం. The Lord then said, "Take up your weapon and try again. Eager as you are to conquer me." Challenged in these words, the demon aimed his mace at the Lord and once more loudly roared. So, భగవంతుడు కూడా అవకాశాలు ఇస్తున్నారు హిరణ్యాక్షుడికి. ఇంకొకసారి ప్రయత్నించు చూద్దాం. నన్ను సంహరించాలనుకున్నావు కదా, కానీ దాని మీద నీకు జయం పొందాలని అనుకున్నావు కాబట్టి ఇంకొకసారి ప్రయత్నించి చూడు, నీకు అవకాశం ఇస్తున్నాను అంటే ఇక్కడ భగవంతుని యొక్క ఆధిపత్యాన్ని క్లియర్ కట్ గా మనం చూడొచ్చు. అవకాశాలు ఇస్తున్నారు, చాలా సునాయాసంగా దాని నుంచి తప్పించుకుంటున్నారు. చాలా సునాయాసంగా భగవంతుడు ఆ ఆయుధాన్ని తన ఎడంకాలి బటన్ వేల కింద నొక్కి కిందని పడేస్తున్నారు. వాయు వేగంతో దూసుకొని వస్తున్న ఆ గదని కూడా. అంటే దీని అర్థం ఏంటి అని అంటే భగవంతుడి ముందు ఏ ఆయుధాలు కూడా పనికిరావు. భగవంతుడితోని యుద్ధం ఎవరు చేయలేరు. యుద్ధ కళ అనేది కూడా ఒక కళ, దానికి కూడా అధిపతి భగవంతుడే. సో అది కూడా భగవంతుడు పారంగతుడు. సో కాబట్టి భగవంతుడు ముందు మనం అంటే భగవంతుడి మీద ఎవరైనా ఆ రకంగా అసూయ భావంతో
ప్రహారం చేయాలనుకుంటే అది భగవంతుడు ఎడంకారు గోటికి అవుతుంది, దాని కిందకు నొక్కేయగలరు. అండ్ అది కాకుండా భగవంతుడు ఒకవేళ నిజంగానే అనుకున్నారు అని అంటే మాత్రం ఎవరైతే యుద్ధం చేయాలి అనే ఆశతో వస్తారో భగవంతుడితోని వారిని అతి సునాయాసంగా వారిని ఓడించేయగలరు. అండ్ ఇంకొకటి ఏంటి అని అంటే వారి ఆధిపత్యాన్ని నిరూపించుకునేదానికి మళ్ళీ మళ్ళీ అవకాశాన్ని ఇస్తూ ఉంటారు కూడా శత్రువులకి. సరే ఇంకొకసారి ప్రయత్నించు, ఇంకోసారి కావాలంటే ప్రయత్నించు అని. వారు ఆఖరికి విఫలం అయిపోతున్నారు అనేది గ్రహించి వారంతటికి వారే భగవంతుడికి శరణాగతి పొందగలచాలి. అది తెలివైన పని. ఎందుకనంటే వారు గెలవలేనప్పుడు వారికంటే ఎక్కువ శక్తి ఉండే వారికి శరణాగతి పొందడం అనేది ఉత్తమమైనది. ఆర్ వారు ప్రాణత్యాగం చేయడం అనేది. ఈ రెండిట్లో నుంచి ఇప్పుడు అదే మానవ మాతృడికి అయితే శరణాగతి పొందేదానికంటే ప్రాణత్యాగం చేసేది మేలై ఉండొచ్చు ఆ యుద్ధం చేసేవారికి, క్షత్రియులకి. కానీ ఇక్కడ భగవంతుడు అని తెలిసినప్పుడు వారికి శరణాగతి పొందడం అనేది ఉత్తమమైనది. ఇప్పుడు యుద్ధము చెయ్యాలి అని అనుకోవడం అనేది కొన్నిసార్లు అది భక్తి కిందకి కూడా రావచ్చేమో. ఫర్ ఎగ్జాంపుల్, ఎవరైనా ఉన్నారు ఆ రకంగా యుద్ధం చేయాలనే ఆశతో ఉన్నవారు భగవంతుడితోని? శ్రీరాముడితో జాంబవంతుడు చేయాలనుకుంటాడు కదా ప్రభుజీ. ఎస్, జాంబవంతుడు భగవంతుడితోని శ్రీరామచంద్ర ప్రభుతో అతను యుద్ధం చేయాలని అనుకున్నారు. కానీ భగవంతుడిని ఓడించాలి, లేకపోతే అతన్ని సంహరించాలి, అతని మీద ప్రహారం చేయాలి అనే ఉద్దేశంతో కాదు. భగవంతుడికి అంత శక్తులు ఉన్నాయి, నాకు కూడా ఏదో కొంత గొప్ప శక్తులు ఉన్నాయి, కానీ నాకంటే భగవంతుడికి ఎక్కువ ఉన్నాయి. కాబట్టి నా శక్తికి సరి సమానంగా యుద్ధం చేయగలిగే కౌశల్యం, ఆ శక్తి కాస్త భగవంతుడికి మాత్రమే ఉన్నది, ఇంకెవరికి లేదు. కాబట్టి ఆ ఒక్క అవకాశం దొరుకుంటే బాగుండేదేమో అని జాంబవంతుడు అనుకున్నారు. కానీ అది కూడా భక్తిపూర్వకంగానే అనుకున్నారే గాని అతను ఎక్కడ కూడా భగవంతుడిని ఓడించాలనే ఉద్దేశంతో గాని లేకపోయిందా అతని శక్తినే చెక్ చేద్దాము ఎంత ఆయనకి అనే అది ఉద్దేశం అతనికి లేదు. ఆ రకమైన ఆలోచనలు ఎప్పుడు కూడా పెట్టుకోలేదు అతను. సో భగవంతుడికి ఆనందాన్ని కలిగించాలి. ఏదైనా సరే ఇప్పుడు గుర్తుపెట్టుకోండి, ఉద్దేశం భగవంతుడికి ఆనందం కలిగించడం. భగవంతుడికి ఆనందం కలిగించాలనే ఉద్దేశంతో ఏ కార్యం చేసినా సరే కూడా అది యజ్ఞమే అవుతుంది, అది భక్తి కిందకే వస్తుంది. అంతేగాని భగవంతుడినే మనం తన శక్తిని మనం తెలుసుకుందాం అనే దానికి కానీ ప్రయత్నించినా, లేకపోయిందా భగవంతుడిని ఇబ్బంది కలిగేదానికి ప్రయత్నించినా, ఆ రకంగా ఏ కర్మని చేసినా ఎంత చిన్నదైనా అయినా సరే కూడా అది వాంఛనీయమైంది కాదు, అది అవాంఛనీయమైనది. సో అది సరైన పద్ధతి కాదు. అది భగవంతుడిని సంతృప్తి పరచాలి. మనం భగవంతుడిని సంతృప్తి పరచాలంటే కలియుగ వాసులకు మనలాంటి వారికి అది ఇంకా చాలా సింపుల్. అప్పటి కాలంలోనంటే భగవంతుడిని సంతృప్తి పరచాలి అనే భక్తులకి తెలిసేది, దానికోసం చాలా చాలా కష్టాలు పడాల్సి వచ్చేది. ఎందుకు కష్టాలు, ఏ రకమైన కష్టాలు అని అంటే అది కృతయోధ్యాయతే విష్ణు త్రేతాయో ఏదో మకై ద్వాపరే పరిచర్యాయ, ఇవన్నీ చేయాల్సింది వచ్చేది. కృతయుగంలోని ధ్యానం చేయాల్సింది వచ్చేది కొన్ని వేల సంవత్సరాల కోసం అని. దాని తర్వాత కృతయోధ్యాయతే విష్ణు త్రేతాయో యజతో మఖై, ఇది త్రేతాయుగంలోని వారికి ఏంటంటే యజ్ఞము చేయాల్సింది వచ్చేది. దానికి సరైన మంత్రోచ్చారణ చేసేవారు కావాలి, అవన్నీ కావాల్సింది ఉండేది, యజ్ఞ సామగ్రి అవన్నీ కూడా. అంతా బహి శుద్ధీకరణ వాటితో చేయాలి. సో ఇవన్నీ కూడా ఉన్నాయి. అండ్ ధర్మపత్నితో పాటే చేయాలి. శ్రీరామచంద్ర ప్రభు కూడా ఎప్పుడైతే ఆ యజ్ఞం చేయాల్సింది వచ్చిందో సీతాదేవి యొక్క బంగారు ప్రతిమతో చేశారు అది. సో ఇవాళ కాలంలాగా భార్య తన ఓన్ యజ్ఞాలు చేస్తూ ఉంటుంది, భర్త తన ఓన్ యజ్ఞాలు చేస్తూ ఉంటారు. లేకపోయిందా వారికి ఏదైనా కాల్ వచ్చిందని అంటే యజ్ఞం మధ్యలోనే ఫోన్ పట్టుకొని బయటకు వెళ్ళిపోయి మాట్లాడుకుంటారు. సో ఆ రకంగా ఉంటుంది. యజ్ఞము అని అంటే ఆ రకంగా కాదు చేయాల్సింది. యజ్ఞము అని అంటే చాలా నిష్ఠతో చేయాల్సినటిది. మరి ద్వాపరే పరిచర్య, ద్వాపర యుగంలోనే ఏంటి అని అంటే విగ్రహార్చన చేయాల్సింది ఉండేది. కానీ కలియుగంలో అదేమీ లేదు, అవేవి చేయవలసిన అవసరం కూడా లేదు అసలు.
కలియుగంలోని చేయవలసినది గట్టి గట్టిగా హరే కృష్ణ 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 హరి హరి హరే రామ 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 హరి హరే అనేది మహామంత్రాన్ని సాంగత్యంలోని భక్తుల సాంగత్యంలోని ఎక్కడైతే భక్తులు కలుస్తారో వారితో పాటు ఈ కీర్తన చేయడం అనేది అది కలియుగం యొక్క యుగ ధర్మం. ఇది చేయగలిస్తే భగవంతుడు స్వతహగానే సంతృప్తి పడిపోతారు. అండ్ గురువు కూడా అదే చెప్తారు మనకి. ఇది చేయడానికి పద్ధతి ఏంటి, ఎలా చేయొచ్చు అనే దాని గురించి మనకి గురువు మనకి సజెస్ట్ చేస్తారు. సో ఇది చాలా చాలా సింపుల్ గా మనకి కలియుగంలోని బయటకు పడిపోయేదానికి అవకాశం. కానీ ఇంత మంచి అవకాశం మనకి చాలా సునాయాసంగా దొరుకుతున్నా సరే కూడా కష్టాంతరాదృప్తి పరానుచింతన మృషే పశుభి అసతీం నామ కుర్యాత్ పశ్చాంజన పతితం వైతరణ్యాం స్వకర్మజాం పరితపాంజుషానాం. ఇంత సులభంగా ఉన్నా సరే కూడా పద్ధతి కలియుగంలోని వాసులు ఏంటి అని అంటే అతి త్వరగా వాయువేగంతో వారు దూసుకొని వెళ్తున్నారు నరకం పక్కకి. ఎందుకు అని అంటే వారికి కావలసినదే అది. జీవిత కాలం అంతా కూడా వారు వృధా చేసేస్తూ ఉంటారు, అనవసరమైన పనులు చేస్తూ. అత్యాహార ప్రయాసశ్చ ప్రజల్పో నియమాగ్రమ జనసంగశ్చ లౌల్యంత షద్భీర్భక్తి వినశ్యతి. ఈ 6 రకాల పనులు చేస్తూ ఉంటారు కలియుగవాసులు. అత్యాహార, అవసరం కంటే ఎక్కువగా ఆహారాన్ని తినడము, అవసరం కంటే ఎక్కువగా విషయ వాంఛల గురించి తెలుసుకోవడము. ఎవరో ఏదో మాట్లాడుకుంటున్నారంటే అవునా, ఏం జరుగుతుందండి అక్కడ ఎవరు వచ్చారు ముఖ్యమంత్రిగా, ఇండియా పాకిస్తాన్ మ్యాచ్ ఏమైంది? ఇవన్నీ కూడా ఏంటి అని అంటే అత్యాహార, అనవసరమైన విషయాలు, అతిగా విషయాల్లోని పాకులాడుతూ ఉండడం. ఎక్కడైనా ఏదైనా జరుగుతోంది, కొట్లాట జరుగుతోంది అంటే చూడండి అత్యాహార. 10 మంది వచ్చి దాన్ని గుంపులో చూస్తూ ఉంటారు. కొంతమంది వీడియోలు కూడా తీసేస్తూ ఉంటారు. ఎక్కడైనా యాక్సిడెంట్ అయింది వీడియోలు తీసేస్తారు, గుంపు గుంపుగా వచ్చి వాళ్ళు చూస్తూ ఉంటారు. వాళ్ళకి ఒక పక్క ఆఫీస్కి టైం అయిపోతూ ఉంటుంది. ఆఫీస్ తర్వాత వెయిట్ చేయొచ్చు, పంచింగ్ కావాలంటే ఒక అరగంట లేట్ చేస్తాం. కానీ ఇక్కడ యాక్సిడెంట్ ఏం జరిగింది చూడాలి. మనిషి బ్రతికున్నాడా చచ్చిపోయాడా? బ్రతికున్నాడంటే ఇంకా ఎంతసేపట్లో చచ్చిపోతాడు. ఇవి లైవ్ అక్కడ చూడగలచాలి. వీలైతే దాన్ని వీడియో కూడా రికార్డింగ్ చేస్తారు. సో ఇది అత్యాహార కిందకు వస్తుంది. ప్రయాసశ్చ, అతిగా పాకులాడడం ప్రతి విషయం కోసమని. ప్రజల్పో, అనవసరంగా మాట్లాడుతూ ఉండడం. అనవసరంగా మాట్లాడడాన్ని అక్కడ శ్రీల ప్రభుపాదులు వారు దేంతో కంపేర్ చేశారంటే వానాకాలంలోని కప్పలు బెకబెకామంటూ ఉంటాయి. అనవసరంగా బెకబెక అని అంటున్న దానివల్ల ఏమవుతుందని అంటే ఎక్కడో దూరంగా పాము వెళ్తూ ఉంటుంది, కానీ ఇక్కడ బెకబెక అని దానివల్ల పాముకి తెలుస్తుంది, ఓ అక్కడ ఉన్నదా కప్ప, నేను ఇంకా అనవసరంగా ఇటుపక్క వెతుకుతున్నాను, చలో ఓకే గుడ్ మార్నింగ్ పద నాకు బ్రేక్ఫాస్ట్ రెడీగా ఉందని వచ్చి కప్పని మింగేస్తుంది. సో అదంతా కూడా అనవసరమైన వ్యర్థ ప్రకల్పనలు అవంతా కూడా. దానివల్ల ఏమవుతుందని అంటే కాలం అనేది మనల్ని వచ్చి మింగేస్తుంది. కాబట్టి అనవసరమైన మాటలు కూడా వద్దు. నియమాగ్రమ, మనం ఏ నియమాల్ని పాటిస్తున్నామో దాన్ని తెలుసుకోవడం ఇంపార్టెంట్. ఎందుకు చేస్తున్నాము అనేది కూడా తెలుసుకోవడం ఇంపార్టెంట్. గుడ్డిగా దాన్ని పాటించేయకూడదు, అలానే నియమాల్ని నేను పాటించను అని కూడా అనుకోకూడదు. ఆ రెండూ చేసే వాళ్ళని మ్లేచ్ఛులు అంటారు. సో దాన్ని తెలుసుకోవాలి ఎందుకు పాటిస్తున్నాము అనేది. జనసంగస్య అనేది చెడు సాంగత్యం. సో చెడు సాంగత్యం అనేది అది చాలా చాలా డేంజరస్. తెలుసుకోవాలి మనం ఎవరి సాంగత్యంలో ఉంటున్నాము. టెల్ మీ యువర్ ఫ్రెండ్స్, ఐ టెల్ హూ యు ఆర్ అని చెప్పని ఇంగ్లీష్లోని కూడా ఒక సామెత ఉన్నది. మన మిత్రులు బట్టి మన గుణగణాలని మనం చెప్పుకునేయచ్చు, ఎవరైనా చెప్పేయగలరు. మనం ఎటువంటి వారితో మిత్రత్వం చేస్తాం. తాగుబోతులు తిరుగుబోతులతో మనం మిత్రత్వం చేసామనంటే తాగుబోతులు తిరుగుబోతులు మిగిలిపోతాం. అదే ఉత్తమమైన వారితో ఇది మిత్రత్వం చేసామనంటే ఉత్తమమైన వారిలాగానే ఉంటాం. అదే భక్తుల సాంగత్యం మనం కోరుకున్నామంటే మనం కూడా భక్తులమే అవుతాం. కాబట్టి మనం ఎటువంటి వారిని మనం సాంగత్యం కోరుకుంటున్నాం అనేది చాలా చాలా ఇంపార్టెంట్. లౌల్యం చ, ఇది ఆఖరిది బట్ మోస్ట్ డేంజరస్. నాది, నాకు, నేను, నా వారు అన్నట్టుగా అనుకున్నంత దాకా ఎప్పటికీ వారు పైకి రాలేరు. ప్రతి ఒక్కరూ మనవారే. సో ఎప్పుడైతే తెలుసుకుంటామో అప్పుడు అది యాక్చువల్గా ఒరిజినల్ డివోషన్. సో ఎవరికైతే ఒరిజినల్ డివోషన్ ఉంటుందో వారికి విద్య ఉన్నట్టుగా. విద్య ఉన్నది అని అంటే వినయం స్వతహగానే రావాలి.
ఏ విద్య అయితే వినయాన్ని తీసుకోరాలేదో అది విద్య కాదది. సో ఆ రకంగా విద్య వినయము రెండిటితోని ఎవరైతే కూడుకొని ఉంటారో, విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని సునీచైవ స్వపాకిత పండిత సమదర్శిన, అటువంటి వారు అందరినీ సమాన దృష్టితో చూడగలరు. అటువంటి వారికి భక్తి అనేది లభిస్తుంది. అదే భక్తి అనంటే. సో వారికి ఎప్పుడైతే లౌల్యం అనేది వచ్చేస్తుందో అప్పుడు వారికి కంటి మీద ఒక పొరలాగా వచ్చేస్తుంది, ఒక క్యాటరాక్ట్ లాగా వచ్చేస్తుంది. అందరినీ వారు వారి శత్రువుల్లాగా చూడడం మొదలు పెడతారు. సో అప్పుడు వారికి ఏంటి అని అంటే సరైన పద్ధతి అనేది వారికి తెలియదు. 11వ శ్లోకం. తాంస ఆపతతిం వీక్ష భగవాన్ సమవస్థితః జగ్రాహ లీలయా ప్రాప్తాం గురుత్మానివ పన్నగీం. Translation: when this Lord saw the mace flying towards him, he stood firmly where he was and caught it with the same ease as Garuda, the king of birds, would seize a serpent. So చెప్పినట్టుగానే భగవంతుడు మళ్ళీ ప్రయత్నించాడు హిరణ్యాక్షుడు తన గదని విసిరేదాని కోసం అని భగవంతుడి మీద. సో ఈసారి ఆ గదని భగవంతుడు ఎంత సునాయాసంగా తన చేత్తో పట్టుకున్నారు అని అంటే అదేదో ఒక ఫ్లయింగ్ డిస్క్ మామూలుగా ఎగురుతూ ఉంటే దాన్ని ఎలా పట్టుకుంటారు పిల్లలు ఆడుకునేలాగా, లేక ఏ రకంగా అయితే ఒక గరుత్మంతుడు భూమి మీద పాకుతున్న ఒక సర్పాన్ని ఎంత సునాయాసంగా తను తన ముక్కుతోని పట్టుకొని దాన్ని తీసుకొని వెళ్ళిపోతారో అంత సునాయాసంగా పట్టుకునేశారంట భగవంతుడు దీన్ని గదని. అసలు భగవంతుడికి ఇది ఒక లెక్కే కాదు. అది భగవంతుడు దాన్నంతా కూడా చాలా సునాయాసంగా తీసుకొని యుద్ధ కౌశల్యతని అతను మళ్ళీ నిరూపించుకుంటున్నారు హిరణ్యాక్షుడు ముందు. అతని కుప్పిగంతలు భగవంతుడు ముందు వేయలేరు అని. ఇంతదాకా హిరణ్యాక్షుడికి ఆ గర్వము అహంకారము మదముతోని అతను నిండిపోయిను. నాతోని యుద్ధ కళ చేయగలిచే అంత గొప్పవారు ఇంకెవ్వరూ లేరు అని చెప్పని వరుణ దేవతని అతను ప్రాధేయపడుతూను వెటకార స్వరూపంగా, ఓ స్వామి, మీరు మాత్రమే నాకు యుద్ధం అనేది నాకు ప్రసాదించగలరు, మీరు నాతో యుద్ధం చేయవలసినదిగా నా ప్రార్థన, నా ఆహ్వానాన్ని మన్నించండి, దయచేసి నాతో యుద్ధం చేయండి అని ప్రాధేయపడ్డారు. అక్కడ హిరణ్యాక్షుడు కోరిన వరానికి వరుణ దేవత కూడా తగినట్టుగానే చెప్పారు. ఓ, మీతో నేను యుద్ధం చేయగలిచే అంతటి వాడిని అనుకుంటున్నారా? నా శక్తి ఎక్కడా, మీ శక్తి ఎక్కడా? మీ శక్తి అపారమైనది. మీకు తగిన వారు ఎవరు అని అంటే దేవాది దేవుడు, అతనితోనే యుద్ధం చేయండి అని. సో ఇప్పటిదాకా గర్వంతోని ఒక్కొక్కరు ఎప్పుడైతే భయకంపితులైపోతూ ఉన్నో హిరణ్యాక్షుడిని చూసి, ఆ హిరణ్యాక్షుడికి తన శక్తిని చూసి, ఏ శక్తిని అయితే చూసి అతను గర్వపడుతూ ఉన్నో ఆ శక్తి ఇప్పుడు భగవంతుడు పగలగొట్టేశారనమాట. మొత్తం నాశనం చేసేశారు భగవంతుడు అహంకారాన్ని. సో ఇప్పుడు ఆయన ప్రహారం చేస్తున్నారు, ఇంకొకసారి ప్రహారం చేద్దామని మళ్ళీ ప్రయత్నిస్తున్నారు, మళ్ళీ ప్రయత్నిస్తున్నారు. కానీ అతని యొక్క ప్రహారం భగవంతుని ముందు నిర్వీర్యం అవుతూ అతనే చూస్తున్నారు. అతనికి అది తట్టుకోలేకపోతున్నారు, చాలా భయాందోళనకి గురవుతున్నారు. ఇప్పుడు అతని యుద్ధంలోని ఓటమి అనేది ఆయనకి తప్పదు అన్నట్టుగా. ఎదుటివారి యుద్ధ కౌశల్యాన్ని చూశారు, భగవంతుని యొక్క యుద్ధ కౌశల్యాన్ని చూశారు. ఎంత సునాయాసంగా ఇతను భగవంతుని మీద చేసే ప్రతి ఒక్క ప్రహారాన్ని కూడా ఎంత సునాయాసంగా తప్పించుకుంటున్నారు. ఆ అస్త్రాన్ని కూడా సైతం దాన్ని ఒకసారి ఎడంకాలతోని దాని కిందన పడేస్తున్నారు, బొటన వేలుతో నొక్కేస్తున్నారు, ఒకసారి చేత్తోని ఎంత వాయు వేగంతోని ఆ ప్రహారం చేసినా సరే కూడా దాన్ని చేత్తో పట్టేసుకుంటున్నారు. దాన్ని తగిలి దెబ్బ తగులుతోంది కానీ తట్టుకుంటున్నారు అని అంటే అదొకటి. కానీ అతను వచ్చే ప్రహారాన్ని చేత్తో పట్టుకొని దాన్ని పక్కన పడేస్తున్నారు. అదేదో చిన్న చిన్న పుల్లలు వేసినట్టుగా, పుల్లలు వేస్తే ఏ రకంగా అయితే సునాయాసంగా దాన్ని పట్టుకొని పక్కన విసిరేస్తారో ఆ రకంగా భగవంతుడు పట్టేసుకుంటున్నారు. ఇంకేం చేయగలడు హిరణ్యాక్షుడు కూడా? అర్థమైపోయింది, తన మృత్యు సమీపించింది.
తన శక్తి క్షీణించిపోతోంది. అసలు తన శక్తి అనేది ఒక శక్తి కిందకే అది అసలు పరిగణనలోకే రావటం లేదు. అది అసలు ఒక శక్తి అన్నట్టుగా అసలు భగవంతుడు దాన్ని తీసుకోవటం లేదు. భగవంతుడు దాన్ని ఏదో కుప్పిగంతులు ఏదో చేస్తున్నారు, ఏదో ఆయన సంతోషపడ్డాడు, కానీ ఆయన కోరికను కూడా తీర్చేద్దాంలే అన్నట్టుగానే ఉన్నదే. కానీ ఇది అతనికి ఏమాత్రం కూడా ఒక పోటీలాగా అనిపించట్లేదు. ఇది ఒక ఆటలాగా ఉన్నది. భగవంతుడికి ఇది ఒక ఆటలాగా ఉన్నది అనే విషయాన్ని ఇప్పుడు హిరణ్యాక్షుడు కూడా గ్రహించుకున్నారు. దీన్ని బట్టి మనం తెలుసుకోవాల్సింది అంటే, ఒకటి పరీక్షిత్ మహారాజ్ సారీ ఇతను పేరేంటి వ్యాస మహర్షి వాళ్ళ ఫాదర్ పరాశరముని, అతను చెప్పినటిది ఊరికనే చెప్పలేదు. అన్ని రకాల 6 రకాల దీంట్లోని కళల్లోని భగవంతుడికి సరి సమానమైన వారు గాని, లేకపోయింది అతని కంటే ఉత్తములమైన వారు గాని ఇంకెవరు లేరు అని. అందులోని శక్తి, ఫిజికల్ శక్తి అనేది కూడా ఒకటి ఉన్నది. సో ఇక్కడ ఈ 6 రకాల శక్తులు కూడా భగవంతుడు దాన్ని చూపిస్తున్నారు, డిస్ప్లే చేస్తున్నారు. అండ్ అట్ ది సేమ్ టైం హిరణ్యాక్షుడు అతని శక్తి సామర్థ్యాల ముందు ఏ మాత్రం కూడా కాదు. మనం కూడా కొన్నిసార్లు అనుకుంటూ ఉంటాము, నా అందము, నా ఐశ్వర్యం, నా దగ్గర ఉండే ధనము, లేకపోయిందా నా బాహుబలము, 6 అడుగుల అందగాడిని, శక్తివంతుడిని నా ముందు ఎవరు నిల్చోగలరు? ఒక్క యాక్సిడెంట్ చాలు, అయిపోయింది, మొత్తం భూమి నాకేసినట్టు అయిపోతుంది. ఇది శక్తి, మన శక్తి ఏ మాత్రం కూడా లేదు, శూన్యం మన శక్తి. భగవంతుడు ముందు మన శక్తి ఏ మాత్రము కాదు. హిరణ్యాక్షుడు లాంటి వారినే తీసి పక్కన పడేశారు. మన శక్తి ఒక శక్తి, అసలు మనం అనుకుంటున్నాం శక్తి అనేసి, అది శక్తే కాదు, అసలు ఏ మాత్రము కాదు. కాబట్టి భగవంతుడు మనకి కొన్నిసార్లు నేర్పిస్తారు. మనం ఏదైతే మన యొక్క స్ట్రాంగెస్ట్ పాయింట్ అని అనుకుంటాం, అది యాక్చువల్గా మన స్ట్రాంగెస్ట్ పాయింట్ కానే కాదు. మన స్ట్రాంగెస్ట్ పాయింట్ దేంట్లో ఉండాలి అని అంటే, భగవంతుని యొక్క భక్తిలో మన స్ట్రాంగెస్ట్ పాయింట్ ఉండాలి. భక్తి మనం ఎంత బాగా చేయగలిచాము, ఎంత బాగా భగవంతుని సంతృప్తి పెట్టగలిచాము, ఎంత బాగా మనం మన గురువుని సంతృప్తి పట్టగలిచాము, ఇది మనకు ఉండవలసిన లక్షణాలు. నేను ఇంకా ఏం చేస్తే గురువు గారు ఇంకా సంతృప్తి పడతారు అనేది నిరంతరంగా అన్వేషిస్తూ ఉండడం, శోధిస్తూ ఉండడం, ఆలోచిస్తూ ఉండడం, గురువు పట్ల ఆ నిష్ఠ పెట్టుకొని ఉండడం, నామము పట్ల ఆ నిష్ఠని పెట్టుకొని ఉండడం, నమ్మకం పెట్టుకొని ఉండడం. అవశ్య రక్షివే కృష్ణ, కృష్ణుడు ఖచ్చితంగా మనల్ని కాపాడుతారు. భగవంతుడి కోసమని మనం ఏం చేయాలి, ఏం చేస్తే భగవంతుడు సంతృప్తి పడతారు, గురువు సంతృప్తి పడతారు అని నిరంతరంగా చింతన చేస్తూ ఉండడం, అది భక్తి అని అంటే. దాని మీద మనం ఆలోచించవచ్చు. అనవసరమైన విషయాల మీద ఆలోచించి ఉపయోగం లేదు. పదమూడవ శ్లోకం ఎక్కడ దాకా, ఎన్నో శ్లోకం దాకా చదివారు ప్రభుజీ? 25 అయిపోయినట్టుంది కదా? 13 అయిపోయింది ప్రభుజీ. 13 అయిపోయింది. ఓకే. జగ్రాహ త్రిశిఖం శూలం జ్వల్లజ్జవలన లుపం యజ్ఞాయ ధృత రూపాయ విప్రయాభిచరణ్యథా. He now took a trident which was as rapacious as a flaming fire and hurled it against the Lord, the enjoyer of all sacrifices, even as one would use penance for malevolent purpose against a holy Brahmana. So, ఇప్పుడు రాక్షసుడికి హరే కృష్ణ 13 చదవలేదా? 12 చదవలే మీరు 12 స్కిప్ అయింది. ఓకే, అచ్చా, ఓకే, సారీ. 12ది. స్వపౌరుషే ప్రతిహతే హతమానో మహాసురః నైచ్ఛద్దాం దీన దీయమానాం హరిణా విగత ప్రభః. Translation: His valor thus frustrated, the great demon felt humiliated and was put out of countenance. He was reluctant to take back the mace when it was offered by the personality of Godhead.
సో ఇక్కడ అతనికి ఇంకా ఆయనకి విగత ప్రభ అంటే ప్రొడ్యూస్డ్ ఇన్ స్ప్లెండర్. ఆయనకి ఎన్నిసార్లు ప్రయత్నించినా సరే కూడా ఓడిపోతున్నానే, ఎంత వాయు వేగంతో విసురుతున్నాను కానీ దాన్ని ఒకసారి కాలుతో తొక్కేస్తున్నారు, ఒకసారి చేత్తో పక్కకు నెట్టేస్తున్నారు, ఒకసారి చేత్తో దాన్ని ఏదో నేను ఆయన చేతికే ఏదో పట్టుకోండి మీరు అన్నట్టుగా ఇచ్చినట్టుగా పట్టుకునేస్తున్నారు. ఏం చేసేది? ఇంకా ఆయనతో యుద్ధం కోసం వచ్చానా లేకపోయినా ఆయన నన్ను ఆడుకునేదానికి వచ్చారా ఇక్కడికి? ఇది చాలా చాలా అవమానకరంగా ఉంది. ఇంకా గదని ఎత్తి ఆయన ముందు లాభం లేదులే. ఆంజనేయ స్వామి ముందు కుప్పిగంతులు అన్నట్టుగా ఆయన ముందు నేను ఎన్నిసార్లు గదతోని ప్రహారం చేసినా సరే కూడా మళ్ళీ ఆయన చేయబోయేది ఇదే కదా. మళ్ళీ ఆయన ప్రయత్నించమంటారు, మళ్ళీ ప్రయత్నిస్తాను. ఈసారి ఆయన గోరులతో పట్టుకున్నా కూడా పట్టుకునేయచ్చు. ఇంతకుముందు కాళ్ళతో తోశారు, ఫస్ట్ తప్పించుకున్నారు, దాని తర్వాత కాళ్ళతో తోశారు, దాని తర్వాత చేత్తో పట్టేసుకున్నారు, ఇప్పుడు నోట్తో పట్టుకున్నా పట్టుకునేయచ్చు అతను. అది ఇంకా అవమానకరంగా ఉంటుంది. ముల్లోకల వారు నన్నే చూస్తున్నారు, నా రాక్షస గణాలు కూడా నన్ని చాలా చాలా గౌరవంతోని వారు ప్రతిష్టతో నన్ను చూసేవారు. నేను వారికి చెప్పి కూడా వచ్చాను భగవంతుడిని నేను ఓడిచ్చేసి వస్తాను అనేసని. వారి ముందు అవమానం అయిపోతుంది. ఇంకా గద వద్దులే, నా దగ్గర ఉండే అస్త్రాలు ఇంకేమున్నాయి, వెతకాలి అన్నట్టుగా ఆ రకంగా ఆలోచించే అంత పరిస్థితికి వచ్చేశారు హిరణ్యాక్షుడు. 13వ శ్లోకం ది ట్రాన్స్లేషన్. He now took a trident which was as rapacious as a flaming fire and hurled it against the Lord. సో ఇప్పుడు ఆయనకు ఒక ఆలోచన వచ్చింది. ఆహా, నా దగ్గర అన్నట్టు త్రిశూలం ఒకటి మిగిలిపోయింది కదా, అది చూడ్డానికి కూడా అగ్ని జ్వాలల్ని కక్కుతున్నట్టుగా అనిపిస్తుంది, చూద్దాం ఒకసారి, దాన్ని చూసైనా భయపడతారేమో అని. కానీ ఎవరి వ్యతిరేకంగా అనుకుంటున్నారు? ఎవరైతే అన్ని యజ్ఞాలకి, యాగాలకి, తపస్సులకి, భక్తికి, అన్నిటికీ కూడా ఎవరైతే భోక్తనో అతని గురించి అనుకుంటున్నారు. ఈవెన్ యాజ్ వన్ వుడ్ యూజ్ పెనెన్స్ ఫర్ ఎ మానివలెంట్ పర్పస్ అగేన్స్ట్ ఎ హోలీ బ్రాహ్మణ. సో ఎవరైతే ఒక బ్రాహ్మణుడి మీద కూడా, అంటే భగవంతుడు ఎంత గొప్పవారని చెప్తున్నారు. భగవంతుడు బ్రాహ్మణులకి కూడా అతను పెనెన్స్ అంటే అతని యొక్క పాప విమోచన కోసం అనేసని, అంటే అంతలాన భక్తుల కోసం అనేసని బ్రాహ్మణులు, అందుకోసమే భగవంతుడిని గో బ్రాహ్మణ్య హితాయ చ జగద్హితాయ కృష్ణాయ, జగద్హితాయ అనేది తర్వాత వస్తుంది. ఫస్ట్ భగవంతుడు గోవు ఇంకా బ్రాహ్మణులు. అందుకోసం భగవంతుని లోకం కృష్ణలోకం అనరు, రాధాలోకం అనరు. భగవంతుని లోకాన్ని ఏమంటారు? భగవంతుని లోకం, భగవంతుడు గోలోకము అని అంటారు. సో ఫస్ట్ గోలోకము అంటే గోవుల యొక్క లోకం. అది గోవుల యొక్క సంతృప్తి అనేది సర్వోపరి. అది ఈ లోకంలోని కూడా ఒకవేళ మీరు గోలోకం చెయ్యాలి అని అనుకుంటున్నారు అని అంటే ఆవులని ఫస్ట్ సంతృప్తి పరిచేదానికి ప్రయత్నించండి. గోలోకం వృందావనం అంటారు. అంటే ముందు ఆవులు సంతృప్తి పడాలి, దాని తర్వాత వృందాదేవి అనగా తులసి మొక్క. ఎవరైతే ఆవులకి ఇది సేవ చేసుకుంటూ ఉంటారో, వాటికి కాస్తంత వాటి ఆహారాన్ని ఇస్తారో, వాటికి సేవ చేసుకుంటారో, అండ్ ఎవరైతే తులసి సేవ చేసుకుంటారో వారికి అన్నిటి నుంచి వారు విముక్తి పొందినట్టుగానే వారికి గోలోక బృందావన ప్రాప్తి. ఇంకా చేయాలనుకుంటున్నారు అని అంటే సేవ, బ్రాహ్మణులకి మీరు సేవ చేసుకోండి. బ్రాహ్మణులు అని అంటే ధన్యం వేసుకున్న వారు బ్రాహ్మణులు కారు. ఎవరైతే బ్రహ్మనిష్ట అనేది ఉంటుందో, ఎవరైతే భగవంతుని పట్ల భక్తి అనేది ఉంటుందో, అటువంటి ఆ భక్తులకి పాదసేవనం, వారి కాళ్ళు కడగండి, వారికి సేవ చేయండి. ఎంత గొప్పవారు మీరు, వారు ఎంత చిన్నవారు, లేక వారెంత గొప్పవారు అనేది చూడొద్దండి. ఎవరైనా హరినామం జపిస్తున్నారు అని అంటే వారి పాదసేవనం చేసుకోండి, వారి కాళ్ళు కడగండి. ఈ మూడు చేయండి. జపం ఆబ్వియస్లీ వాటితో పాటు ఆవుకి సేవ చేసుకోండి, తులసికి సేవ చేసుకోండి, తులసమ్మకి నీళ్లు పోయండి, ప్రతిరోజు నమస్కారం పెట్టండి. అనవసరంగా తులసి ఆకులు మాత్రం ఎక్కడి నుంచి తెంపద్దండి. సో ఆ రకంగా తులసి మాతకి సేవ చేసుకోండి. నెక్స్ట్ మీరు బ్రాహ్మణులు అనగా భక్తులకి మీరు సేవ చేసుకోండి.
ఈ 3 చేసుకొని చూడండి, మీ జపము వాటితో పాటు చాలా త్వరగా, చాలా సునాయాసంగా మీరు పురోగతిని సాధిస్తారు. సో ఈ రకంగా అందుకోసం భగవంతుడు కూడా గో బ్రాహ్మణ్య హితాయచ, ముందు ఆవులు, దాని తర్వాత బ్రాహ్మణులు, దాని తర్వాతే వస్తుంది జగద్హితాయ కృష్ణాయ గోవిందాయ నమో నమః. దాని తర్వాత జగద్హితాన్ని కోరుకుంటారు, కానీ ముందు వచ్చేది గోవులు బ్రాహ్మణులు మాత్రమే. సో ఈ రకంగా ఆ భగవంతుడికి సేవ చేసుకోవాలి అని అంటే, మీరు భగవంతుడు ఎవరికైతే సేవ చేసుకోవాలనుకుంటున్నారో వారికి మీరు సేవ చేశారు అంటే భగవంతుడు స్వతహాగానే సంతృప్తి పడిపోతారు. ఇప్పుడు మిమ్మల్ని మెప్పించాలి అని అంటే, మీరు అతి గారాభంగా, అతి ప్రేమగా మీ తల్లిదండ్రులకు సేవ చేసుకుంటున్నారనంటే, ఎవరైనా స్వతహాగా వచ్చి మీ తల్లిదండ్రులకు సేవ చేసేదానికి ఒప్పుకున్నారు అని అంటే, మీరు స్వతహాగానే మీరు కూడా అసంతృప్తి చెందిపోతారు. సో ఈ రకంగా భగవంతుడు సంతృప్తి చెందాలి అని అంటే చాలా సింపుల్ వే, కలియుగంలోని హరినామ సంకీర్తన, మనం జపము చేయడము, అండ్ భగవంతుడు సంతృప్తి పడేది ఏంటి అని అంటే గోవులు బ్రాహ్మణులు. మనకి ఈ భాగవతంలోని మనకి నేర్పించేది శ్రీమతి రాధారాణి స్వరూపము. శ్రీమద్ భాగవతం అంటే మనకి నేర్పించేది ఏంటి అని అంటే భగవంతుణ్ణి ఏ రకంగా మనం సునాయాసంగా పొందేయగలము అనేది మనకి విత్ ఎగ్జాంపుల్స్ మనకి నేర్పించి చూపిస్తున్నారు. సో భగవంతుడిని పొందడం అనేది అంత కష్టమైనది కాదు, కానీ అట్ ది సేమ్ టైం పద్ధతి తెలియకపోతే అతి కష్టం అయిపోతుంది. మనకి పద్ధతి తెలుసుకున్నామనంటే అతి సునాయాసంగా మనం పొందేయచ్చు. ఇది మనకి శ్రీమద్ భాగవతం నేర్పిస్తుంది. సో మనం ఇక్కడితోని విరామం తీసుకుందాం, మిగతాది రేపు చూద్దాం. వాంఛాకల్పతరుభ్యశ్చ కృపాసింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ వృందికి జయ. నమాచార్య శ్రీల హరిదాస్ ఠాకూర్.